హలో ఫ్రెండ్స్, గొంతు నొప్పి మరియు దగ్గుతో బాధపడుతున్న వారి కోసం మంచి పరిష్కారాన్ని తెలుసుకుందాం. రోజు రాత్రి పడుకునే ముందు ఒక తాజా తమలపాకుని తీసుకుని బాగా నమిలి మింగిన తరువాత ఒక గ్లాసు గోరువెచ్చని నీటిని సేవించినట్లయితే మంచి ఉపశమనం లభిస్తుంది. అలాగే ఇంకో చిట్కా, తాజా దళాన్ని తమలపాకు మధ్యలో ఉంచి బాగా నమిలి మింగినట్లయితే గొంతులో ఉన్న యాంటీ బ్యాక్టీరియల్ మరియు యాంటీవైరల్ ఇన్ఫెక్షన్ని 3 రోజుల్లో నయం చేసుకోవచ్చు. మంచి పరిష్కారం ఫ్రెండ్స్, ట్రై చేసి చూడండి, రిజల్ట్‌ని పొందండి.